ว่าด้วยเรื่องความเชื่อ มันก็มีหลายสิ่งหลายอย่างที่แตกต่างกันไป บ่ว่าสิเป็นความเชื่อทางด้านศาสนา หรือว่าอาจสิเป็นดวงวิญญาณ ภูตผีปีศาจต่างๆ ความเชื่อเหล่านี้มันมีมาหลายยุค หลายสมัย หลายศาสนา อย่างเช่นเรื่องนี้ก็คือกัน ได้หยิบจับเอาเรื่องเล่าเรื่องหนึ่งขึ้นมาเล่า เรื่องนี้ได้ไปฟังจากผู้เฒ่าผู้แก่เพิ่นได้เล่าสู่ฟังในคราวสมัยก่อน ที่บ้านเมืองยังบ่ทันเจริญ ในสมัยนั้นเพิ่นได้เล่าสู่ฟังว่า บ้านเมืองยังบ่ทันเจริญ ยังใช้คบไฟไต้เพื่อส่องแสง เพื่อให้แสงสว่าง คบไฟหรือว่าตะเกียงเกิ่งสมัยก่อน ในสมัยนั้นความเชื่อทางด้านภูตผีปีศาจหรือว่าดวงวิญญาณอาฆาตหยังต่างๆ นี่ ก็ยังมีแพร่หลายว่าซั่นซะ ในเรื่องนี้ก็เช่นเดียวกัน ซึ่งว่าผู้เฒ่าในบ้านเนาะ เพิ่นได้เล่าสู่ฟังว่าในสมัยที่เขาเพิ่นยังน้อย นากับบ้านนี่มันไกลกัน ย่างก็สิอยู่ประมาณ หม่องเกือบประมาณ 7 โลเนาะ ในบัดทีนี้นี่แต่คราวนั้นนี่เพิ่นได้เล่าสู่ฟังว่า แต่คราวเพิ่นยังน้อย ก่อนสิฮอดนาเพิ่นนี่ ต้องได้ย่างผ่านป่าช้า หรือว่าป่าช้าตายโหง ในคราวนั้นน่ะ ตอนเพิ่นย่างมาหั่น มันเป็นช่วงพลบค่ำ ช่วงสับหัวแลงต่างๆ นี่แหละ ช่วงสับหัวแลง ช่วงประมาณ เพิ่นเอิ้นว่าผีตากผ้าอ้อม พอแต่ว่าเพิ่นย่างมาแล้วหั่น เพิ่นได้พบผู้เฒ่าผู้หนึ่ง หรือว่ายายแก่ผู้หนึ่งนะ นั่งอยู่คลองน้ำที่ว่ามีสะพานข้าม หรือว่ามีสะพานน้อยๆ ข้ามฮ่องหรือว่าห้วยน้อย พอแต่เพิ่นย่างไปฮอด เพิ่นได้เอิ้นถามยายแก่นั่นว่า ผู้เฒ่าหั่นว่า เอายาย เป็นหยังคือมานั่งอยู่นี่วะ คือมาหาอีสังก่อนนี่ ค่ำๆ มืดๆ แล้วนี่ เถียงนาจะอยู่ไส ยายแก่หั่น รูปร่างลักษณะเป็นผู้เฒ่าเนาะ ผมขาว ค่อยๆ หันมาช้าๆ แต่สีปากนี่นะ แต่มุมปากนี่เต็มไปด้วยเลือด หรือว่าอาจสิเป็นน้ำหมากก็เป็นไปได้เนาะ ในสมัยนั้นที่ว่ามันค่ำพอพุ่มพู แล้วบัดทีนี้นี่นะ พ่อใหญ่นั่นหั่นเนาะ แต่คราวเพิ่นยังน้อยเพิ่นได้เล่าว่า ลาวค่อยๆ หันมาช้าๆ หน้านี่เหี่ยวคือผู้เฒ่าอายุ 100 กว่าปีว่าซั่นซะ แบบหนังติดกระดูกเลย หน้าตานี่เหี่ยวย่น ตาเลิกปู หันมายิ้มให้ลาว หันมาสะยิ้มให้ลาวหั่น แบบปรากฏว่า ตามมุมปาก ตามปากนี่เต็มไปด้วยสีแดง คล้ายคือกับเลือดว่าซั่นซะ แล้วก็บ่แน่ใจว่ามันสิเป็นเลือด หรือว่าอาจสิเป็นน้ำหมากเนาะ สมัยนั้นผู้เฒ่าเพิ่นมักเคี้ยวหมาก ค่อยๆ หันมาสะยิ้ม แล้วเว้าเย็นๆ เยือกๆ แล้วหน้าขนลุกแน่ว่า โอ้ย แม่ใหญ่เฮ็ดกะต่าหมากเหี่ย แต่ว่างมหากะต่าหมากอยู่เดี๋ยวนี้ จักมันไปเหี่ยจั่งใด จักน้ำไหลพาไหลไปหรือบ่เนี่ย มาหาซอยแม่ใหญ่แหน่ลูกดอก พ่อใหญ่นั่นนั่น แต่คราวลาวยังน้อยเนาะ ลาวหันไปเห็นจั่งซั้นน่ะ แล้วหยุดชะงักไป ตกสะเพ้อไปหั่นซะ ลาวเลยปฏิเสธ แล้วก็ฟ้าวแล่น กั้นใจแล่นอยากให้หวิดป่าช้า ในตอนนั้นหั่น พอแล่นไปฮอดกลาง เคิ่งกลางทางว่าซั่นซะ อยู่ระหว่างกลางป่าช้าพอดี ป่าช้าตายโหง ลาวเลยไปเอิ้นว่าหันไปทางกองฟอนเนาะ กองฟอนฝังศพ ได้เห็นเป็นแสงสีขาวจางๆ แบบคือคนนั่งยองยออยู่เทิงกองฟอนนี่ ประมาณสามสี่เงาว่าซั่นซะ ลาวก็เฮ็ดหยังบ่ถืก ตัดสินใจจั่งใดก็ได้ ต้องแล่นให้หวิด พอแต่ว่าแล่นหวิดป่าช้าแล้วหั่น ก็ฟ้าวหลุดหน้า มือเถียงเนาะ เมือเถียงว่าซั่นซะ แล้วไปเล่าเรื่องนี้สู่พ่อฟัง สู่แม่ฟัง พ่อแม่ก็ย้านลูกย้านว่าซั่นซะ แล้วก็เลยเว้าปลอบใจว่า โอ้ย เจ้าก็สิตาฝาดหั้นแหละลูกเอ้ย หลังจากนั้นเรื่องนี้นี่ ก็ค่อยๆเงียบหายไปเนาะ แต่ว่าก็บ่โดนปานใด คือในมื้อนั้นเนาะ มันเป็นมื้อศีลหลับ 14 ค่ำเดือนมืด เผอิญว่าตอนช่วงหัวค่ำนี่แม่นฝนตกฟ้าลงเนาะ ฝนมาแฮงแบบตกแฮงว่าซั่นซะ ในสมัยนั้นนั่นคนออกอยู่ไฮ่อยู่นานี่ก็หลาย พอตกแลงมา ค่ำพอพุ่มพูนี่ เสียงกบเสียงเขียดก็ฮ้องกันเต็มทั่วท้องนาว่าซั่นซะ สมัยนั้นก็แม่นว่าใช้หม้อแบตไฟฉายนี่ใส่น้ำกรด ประเภทที่ว่าหม้อแบตแบบนี้เนาะ ถ้าหากว่าอัดบ่แน่นหรือว่ามีรูหัวเล็กน้อยนี่ เฮ็ดให้น้ำกรดซึมออกมากัดเสื้อผ้า หรือว่าถืกผิวหนังก็เป็นแผลพุพองเนาะ เป็นตุ่มคัน สมัยนั้นมันใช้แบบนั้น เป็นหม้อแบตที่ว่าใช้หัวเทียนเนาะ ดอกนี้ขาดเปลี่ยนดอกใหม่ มีอะไหล่เปลี่ยน มาที่นี่แล้ว ลาวเลยลงไปไต่กบไต่เขียดว่าซั่นซะ ทีแรกก็ว่าสิไต่นำไฮ่นำนาตัวเองนี่แหละ ก็ไต่ไปเพลินไป ย่างไปเพลินไป บัดพอย่างไปย่างมา จั่งใด๋ว่าไปสอดใกล้ๆผีปราสาทตายโหง ก็เผอิญว่าไปพ้อยายแก่นั่นอีกคือเก่า ผู้เฒ่าผู้นั้นอีกคือเก่าว่าซั่นซะ มาที่นี่นี่ตอนกลางคืนเนาะ นั่งอยู่ง่าดวงไทร สูงประมาณหม่อง 2 เมตร ตามที่ลาวเอาสายไฟไปเห็นนั่นนะ ผมขาวโพลน หน้าเหี่ยวย่นแบบ สะแยะยิ้มแบบน่าเกลียดน่ากลัวว่าซั่นซะ ลิ้นห้อยต่องแต่งแลบไปแลบมา ลาวเลย ขนในกายลาวลุกชูชันขึ้น ว่าอยากว่าทุกเส้นขน ผมเผิงนี่ก็เฮ็ดอู้ฟู่ว่าซั่นซะ บ่ว่าไผแหละพี่น้อง ถ้าหากว่าผู้ข้าไปพ้อสภาพแบบนั้นก็คือสิเป็นคือกันเนาะ เพราะว่าในช่วงกลางคืนมันบ่มีไผที่สิไปนั่งเล่นอยู่เทิงกกไม้เล่นเพื่อหยอกเด็กน้อยว่าซั่นซะ แต่ยายแก่นี่แบบหน้าเหี่ยว แบบหน้าเหี่ยว ตามมุมปากนี่มีสีแดง ลิ้นยาวแลบไปแลบมา เลียแก้มข้างนั้นแหน่ เลียแก้มข้างนี้แหน่ เลียฮอดคางกระต่ายตัวเอง จู่ๆก็มีลมหอบใหญ่พัดมานะพี่น้อง ลาวเว้าสู่ฟังนะ ว่าจู่ๆก็มีลมหอบใหญ่พัดมา แล้วมันเหม็น มีกลิ่นเหม็นคาวปนเหม็นเน่าว่าซั่นซะ จนแบบว่าของบางเมื่อหัวค่ำนี่กินเข้าไปแล้วมันยังออกมาคืน พอจั่งซั้นแล้ว เผอิญหม้อไฟเจ้ากำนะ หลอดหัวเทียนพัดขาดหั้นนะพี่น้อง มันมืดพึบบาดเดียวนี่ แนมซ้ายแนมขวาหาหยังบ่เห็น แต่ว่าในหูได้ยินเสียงดังตุ๊บ ดังตุ๊บออก ตกมาจากกกไม้ที่ว่ากกดวงไทรนะพี่น้อง ห่างกันกับลาวก็บ่ไกลปานใด ประมาณหม่อง 5 วานี่แหละ แล้วได้ยินเสียงย่างลาก ขา ขา เหยียบน้ำดังจ๋อมแจ๋มจ๋อมแจ๋ม แบบว่าคือคนตกกกไม้แล้วแอวลาก ขาลาก แข้งไปนำดินนำร่อนหั้นนะพี่น้อง นั่นล่ะ แบบลากขาลากแข้งไปนำดินนำร่อนนะครับ ได้ยินแต่เสียงดังจับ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 อยู่ในน้ำ พอแต่จั่งซั้นนะ ลาวตัดสินใจแล่นแบบบ่ฮู้ทิศฮู้ทาง บ่ฮู้แบบต้นสายปลายเหตุ อีกอย่างหนึ่งนี่ ลาวก็แล่นไปแบบบ่มีทิศบ่มีทางเนาะ เผอิญว่าไปเตะสะดุดคันดินล้มเนาะ คันนาล้มว่าซั่นซะ จึงไร้สติมา แล้วก็ค่อยคลำทางเมือว่าซั่นซะ ปรากฏว่าย่างนี่ประมาณเป็นชั่วโมง 2 ชั่วโมง แต่ก็คือจั่งว่าบ่ซอดไสจักเทื่อ แนมหาเถียงไผก็บ่เห็น แนมหาแสงไฟที่ว่าคนสิมาไต่ใกล้ก็บ่มี มันมืดเด้ มาที่นี่นี่ จักสิเป็นแบบว่าตอนลาวล้ม หรือว่าหม้อแบตเนาะ หม้อหัวไฟฉายหั้นน่ะ มันกระทบกระเทือนหรือจั่งใดก็บ่ฮู้แหละ ไฟมันผัดติดขึ้นมาบาด ไต่วาดไปวาดมา จับหาทิศทางว่าซะ อวยหาทิศทาง มันเผอิญว่าบัดพอเงยหน้าขึ้นอวยเบิ่งคักนี่แหละ แล้วมันไปซ้ออยู่กลางป่าช้าตายโหง หม่องเก่าหม่องที่ว่าเจอยายแก่ อยู่ดีๆ ก็ได้ยินเสียงหัวเราะของผู้เฒ่าว่าซั่นซะ เสียงหัวเราะแหลมเล็กแบบเย็นเยือกไปทั้งกายเลย พอแต่ลาวได้ยินแล้ว โอ้ย ขาสั่นแขนสั่นเลย ไปบ่ได้ มาบ่ได้บาดนี้ จักสิเฮ็ดจั่งใด วาดไฟไปรอบๆ มันน่ะมืดแปดทิศแปดด้านเลย ตามที่ลาวเล่าสู่ฟังเนาะ พอแต่เฮ็ดจั่งซั้น จะบ่จักสิเฮ็ดจั่งใด ตัดสินใจสิแล่นเข้าในบ้าน ขาก็บ่ไปนำ สิแล่นกลับมาเถียง ขาก็บ่ออก แล่นก็บ่ออก พอแต่ได้ยินเสียงของผู้เฒ่าหัวเราะใส่หั้นนะ บ่จักสิเฮ็ดจั่งใดแล้ว เลยนั่งลงยองๆ เอาหน้าหมูบใส่กับดิน ว่าซั่นซะ มือปิดหู ไห้ก็ไห้บ่ออก ฮ้องก็ฮ้องบ่ได้ แบบคือมีแบบอิหยังมาอัดปากไว้ ว่าซั่นซะ ตามแต่ลาวเล่าสู่ฟังเนาะ เฮ็ดจั่งซั้นแหละ จนว่า จนแจ้ง แต่ว่าเสียงหลอกหลอนน่ะก็หลอนจนไปทั้งคืน ว่าซั่นซะ บ่จักโลดจากกกไม้ลงใส่ขี้ดินบ่ โลดลงมาใส่กับห้องลำธารน้อยๆ หั้นบ่ หรือสิมีแบบย่างรอบอ้อมโตลาว ว่าซั่นซะ เป็นวงกลม ย่างแก่ขาหัว แบบมีเสียงกระซิบกระซาบแบบน่ากลัว แบบขนลุก ว่าซั่นซะ ในตอนกลางคืน ก้มหน้าลงดินได้แล้ว มีแต่คิดแต่ว่า สาธุเด้อ ขอให้ฮอด ขอให้แจ้งไวๆ นี่ ท่องนะโมอยู่ในใจหั้น มันนับครั้งบ่ถ้วน บัดทีนี้นี่ พ่อของพ่อใหญ่นั่นน่ะเนาะ ลาวละผิดสังเกตที่ว่าเพิ่นไปไต่กบไต่เขียดอะ เพิ่นบ่เคยไปเหิงจั่งซี้จักเทื่อ พ่อนั่นก็เลยตัดสินใจออกนำหา ว่าซั่นซะ ย่างเลาะนำท่งนำท่านำหั้นนำนี่ หม่องที่เพิ่นเคยไปเคยพาไปหาก็บ่เห็น ตัดสินใจว่า บางเทื่อมันอาจสิหลงเข้าไปทางป่าช้าบ่ สองจิตสองใจอยู่ ว่าซั่นซะ บัดทีนี้นี่คือจั่งมีอีสังจักอย่างน่ะมาดลใจให้ลาวเข้าไป เข้าไปแล้วไปเห็นลาวหั้น หมูบจูบพูบอันน่ะ จุ่มดินมือปิดหูไว้อยู่ โตสั่นงันงก ว่าซั่นซะ ลาวก็ฟ้าวไปตบเอา เอิ้นเอา เตือนสติเอา ว่าซั่นซะ ลาวจั่งได้สติกลับมาคืน หลังจากนั้นแล้ว พ่อก็เลยพาเมือเถียง พาเมือเถียงนี่ แล้วก็นอนหยังเรียบร้อยเนาะ พอตกตอนเช้ามาก็พาไปหาครูบาอาจารย์อยู่วัด หาปู่อยู่วัด ว่าซั่นซะ อาจารย์ปู่อยู่วัดนี่เพิ่นก็เลยผูกแขนรดน้ำมกน้ำมนต์ให้ แล้วเพิ่นได้บอกว่า ให้พ่อใหญ่นี่นะ แต่คราวลาวยังน้อยเนาะ ลาวเว้าสู่ฟังกัน ให้บวชซะ ว่าซั่น ให้บวชพรรษาหนึ่ง ในช่วงนั้นเนาะ คนออกไฮ่ออกนานี่ก็สิแม่นว่าออกยามหัวเดือนหก ออกยามหัวเดือนหกนี่มันก็ถืกช่วงหว่านกล้าไถนาหุดนี่พี่น้อง พอแต่ว่าอาจารย์ปู่เพิ่นได้เว้าแล้วก็ได้เว้าได้ตักเตือน แล้วก็บอกว่า เออ ให้เจ้าบวชเด้อนี่ พรรษาหนึ่ง อย่างบ่ได้ เพื่อว่าแก้เคล็ด ถ้าหากว่าบ่บวชนี่ สิ่งเหล่านี้มันก็สิตามไปหลอกหลอนอยู่คู่มื้อคู่เว็น ว่าซั่นซะ เพราะในมื้อนั้นน่ะก็เลยแต่งขันห้าขอบวช สมัยก่อนเนาะ บวชเณรบวชหยังนี่ เพิ่นก็บ่ได้มีอีสังหลวงหลาย มีแต่ว่าเทียนขันห้า ดอกไม้ห้าคู่ แล้วก็ขอฝากเป็นลูกเผิ้งลูกเทียน ลูกศิษย์ลูกหาของคุณพระพุทธพระธรรมเฮาจั่งซี้นี่แหละ ตามแบบ ตามพิธีการ ตามพิธีทางศาสนาของศาสนาพุทธเฮาเนาะ ตามภาษาบ้านนอกสมัยนั้นว่าซั่นซะ ก็บ่ได้เฮ็ดยิ่งใหญ่หรูหรา มีแต่ว่าถ้าสิบวชก็ต้อง ก็บวชเลยว่าซั่นซะ ก็บ่ได้มีอิหยังหลวงหลาย พอแต่ลาวบวชได้นี่ประมาณหม่องอาทิตย์หนึ่ง เรื่องราวก็คือสิแบบว่ามันก็คือสิสงบแล้วนะ ว่ามันคือสิเซามาหลอกมาหลอนแล้ว บัดนี้ตั้งแต่คราวลาวบวชหั้นเนาะ มันได้ก็มีวัดป่าเป็นวัดถ้ำ วัดถ้ำพระนี่แหละ เอิ้นว่าวัดถ้ำพระ พระหั้นก็เก่าแก่เติบ เพราะว่าพระให้อยู่วัดถ้ำพระหั้น นับราวๆ อายุนี่ก็สิประมาณหม่อง 200 กว่าปีนี่แหละ เพิ่นจะเอิ้นว่าวัดถ้ำพระเนาะ เพราะว่าพ่อของพ่อใหญ่นี่แหละเกิดมาลาวว่าได้เห็นโลดหั้นนะ อาจารย์ปู่ก็เว้าในทำนองเดียวกัน พอแต่ว่าในช่วงนั้นมันเป็นช่วงเทศกาลสรงน้ำพระภูว่าซั่นซะ ในตามฮีตคองของคนสมัยก่อนเนาะ เพราะว่าเพิ่นบ่ได้จัดงานสงกรานต์แบบว่าพร้อมกัน วัดอยู่นอกอยู่จั่งซี้นี่นะ ก็บ่มีครูบาอาจารย์เพิ่นได้มาจำพรรษาอยู่หั้นว่าซั่นซะ แล้วพอบัดทีนี้นี่ มันมีหลายคนหลายหมู่บ้านเนาะ เข้ามารวมกัน เพราะว่ามันเบิดยามที่ ยามบุญยามเทศกาลอิหยังแล้วนะ ก็ยังเหลือแต่บ่อนเดียว ก็เป็นแหล่งศูนย์รวมของคน ในบุญสรงน้ำพระนั่นก็บ่แม่นว่าสิได้มีการครบงาน ขายเครื่องขายของ ของกินของอยากกันนี่ก็มีอยู่ แต่ว่าบ่หลายเนาะ ก็เป็นแบบว่าหาบใส่กะต่า ย่างลัดป่าลัดภูมาใส่วัดนี่แหละ เพราะว่ามันเบิดเขตยังหม่องเดียว ในสมัยนั้นก็แม่นว่าเครื่องขายนี่มันหาบใส่กะต่ามาเนาะ ยอดฮิตอีหลีนี่ก็แม่นตำบักหุ่ง ตำส้มเฮานี่แหละ ส้มตำอิหยังต่างๆ แต่สิให้ว่ามีลูกซงลูกชิ้นคือสมัยคุมื้อนี่บ่มี สมัยนั้น ที่มีนี่แม่นว่าส้มตำ ขายเหล้า แล้วก็ปิ้งไก่ แล้วก็ต้มไข่ มีตั้งแต่ประมาณนี้แหละเนาะพี่น้อง แต่เป็นข้าวต้มขนมก็สิเป็นขนมหูช้าง หรือว่าขนมข้าวขอบเขบอีหยังนี่แหละ ตามขนมพื้นบ้านของแต่ละภาคว่าซั่นซะ แต่พอแต่ว่าอาจารย์ปู่กับเพิ่นนั่นได้มาฮอดวัดเนาะ ก็เลยเฮ็ดพิธีทางศาสนา บ่ว่าสิเป็นไหว้พระสวดมนต์เช้า มีการตักบาตรหยาดน้ำ พอตกตอนแลงส่ำตกตอนช่วงบ่ายว่าซั่นซะ ก็สิได้มีการหดสรงน้ำพระ ในนั้นน่ะที่ว่าน่าแปลกอยู่อย่างหนึ่งเนาะ เพิ่นนี่ได้เผอิญว่าแนมไปเห็นพ่อแม่ลูกคู่หนึ่งนี่นะ แต่งตัวคล้ายคือกับชาวบ้าน ได้มาร่วมสรงน้ำพระนำว่าซั่นซะ เป็นแบบว่าคนแปลกหน้า บ่เคยพบจักเทื่อว่าซั่นซะ เป็นคนแปลกหน้า สมัยก่อนนี่เนาะ บ้านต่อบ้าน ส่ำสี่ห้าหมู่บ้านนี่ฮู้จักกันเกือบเบิดทีบ เพราะว่าก็ไปมาหาสู่กัน โดยการย่างแหน่ ขี่เกวียนแหน่นะ สมัยนั้น แต่ว่าสองผัวเมียนี่มันบ่คุ้นหน้าเลยว่าซั่นซะ บัดนี้แต่คราวเพิ่นบวชเป็นหม่อมจั่วเนาะ แล้วเพิ่นเกิดความสงสัย อยากฮู้ว่าเป็นคนบ้านใดเมืองใด ก็เลยได้ไปสอบถามว่า เจ้าหั้นอยู่บ้านใด อยาก บ่เคยเห็นกันจักเทื่อว่าซั่นซะ บ่คุ้นหน้ากันจักเทื่อ เจ้าอยู่บ้านใด จะมีพี่มีน้องจั่งนี้บ่ ย้ายอยู่มาอยู่ใหม่บ่ หรือว่ามาเฮ็ดฮั้วเฮ็ดสวนเฮ็ดไฮ่แถวนี้บ่นะ พอได้สอบถามแล้วได้ใจความมาว่า ลาวหั้นเป็นคนบ้านดงไผ่ อยู่บ่ใกล้บ่ไกล แนมหากันบ่เห็น ส่องหากันบ่สอด แต่ใกล้กันส่ำเอามือจูไว้ ว่าซั่นซะ บัดนี้ บัดทีนี้นี่เพิ่นได้เกิดความสงสัยแล้วว่า มันแม่นจั่งใดวะ อยู่บ่ใกล้บ่ไกล แนมหากันบ่เห็น เอิ้นหากันบ่ได้ยิน แต่ว่าเอามือจูไว้นี่ มันก็ข้องใจเนาะ บัดพอหดสรงน้ำพระแล้ว มันก็สิตกอยู่ประมาณราวๆ หม่อง 4 โมงเย็นจั่งซี้นี่แหละ ด้วยความที่ว่าเป็นจั่วแล้วก็เป็นเด็กน้อยเนาะ ขี้ดื้อแหน่ ซุกซนอิหยังแหน่เนี่ย ความอยากฮู้อยากเห็นมันก็หลาย ก็เลยได้แอบย่องไปนำหลังว่าซั่นซะ ไปนำหลังไปเบิ่งว่า ลาวสิเมือทางใด หมู่พากันเมือนำทางสิเบิดทีบ ลาวคือย่างไปทางนี้วะ พากันย่างเข้าป่า เพิ่นน่ะก็จั่วน้อยอีกสองสามองค์นี่แหละ ก็ค่อยย่องค่อยหมูบ ค่อยสะกดรอยตามไปว่าซั่นซะ เพื่ออยากฮู้ พอย่างวิดวัดน้อยหนึ่งแล้วมันไปขึ้นโนนน้อยหนึ่งประมาณหม่อง 10 ปลายเมตรนี่แหละ แล้วมันสิเป็นลำธาร เป็นฮ่องน้ำว่าซั่นซะ บัดนี้ฮ่องน้ำนั่นหั่น ทางภาคอีสานเฮาสิเอิ้นว่าฮ่องหินลาด ฮ่องหินลาดนี่มันเป็นพะลานหินยาว และมีน้ำไหลผ่าน ส่วนมากนี่แม่นเด็กๆ เด็กน้อย ผู้แสผู้สาวผู้บ่าวเพิ่นนี่ก็ออกไปเล่นน้ำเมินตลาดแบบสไลเดอร์ว่าซั่นซะ ไปแล้วไปพ้อฮ่องหินลาด สองผัวเมียหนึ่งลูก ย่างขึ้นไปตามฮ่องหินลาด ขึ้นไปต้นฮ่องว่าซั่นซะ ย่างขึ้นไปแล้วมันสิมีฮ่องน้ำแยกออกเป็นสองสาย คล้ายๆ แบบทางสามแพร่งจั่งซี้แหละ แล้วมันมีกกงิ้วผาใหญ่อยู่หั่นกกหนึ่ง ตามที่เพิ่นเล่าสู่ฟังว่ากกงิ้วผาหั่น ประมาณห้าคนกอดหุ้ม เป็นต้นไม้ที่ใหญ่สุดได้อยู่ในหั่น แล้วจอบไปจอบมาแล้วไปดีอยู่ง่อนหินตัวหนึ่งว่าซั่นซะพี่น้อง ไปดีอยู่สะง่อนหินตัวหนึ่ง แล้วค่อยจอบแนมเบิ่งว่าสองผัวเมียนี่สิไปจั่งใดมาจั่งใด จั่งมาพากันย่างมานี่ หรือว่าเฮ็ดไฮ่อยู่เทิงนี่บ่ อยู่ห้วยอยู่สวนอยู่ภูนี่บ่ แล้วบัดทีนี้บ่พอเท่าใด พอย่างไปฮอดต้นไม้แล้ว ผู้เป็นพ่อ ผู้อุ้มลูกผัวเมียหั่นน่ะ ผู้เป็นพ่อหั่นได้แนมซ้ายแนมขวาหน้าหลังบ่มีไผแล้ว และจับใบไม้อันหนึ่งขึ้นมา พันหนีบใส่หูตัวเอง แล้วก็เมียดึงสายผ้าเนาะ หรือว่าดึงจับทางหลังว่าซั่นซะ จับทางหลังย่างเข้าในต้นไม้หั่นนำกัน บัดนี้เพิ่นแล้วก็จั่วน้อยอีกสองสามองค์หั่น เห็นนั่นล่ะพากันตกใจบาดนี้ โอ้ย ฮ้องว่าผีหลอก แล่นลงมามื่นล้มแหน่ จนว่าหัวปูดหัวโนไป ดีแน่แต่บ่หัวลั่นข้างแตกว่าซั่นซะ พอแต่เพิ่นแล่นลงมาฮอดแล้วก็ไปเล่าเรื่องสู่จารย์ปู่ฟังเนาะ สู่พระอาจารย์ฟัง พระอาจารย์เพิ่นได้เว้าว่า โอ้ย อันบังโบสถ์ ชาวบ้านบังโบสถ์ บ้านดงไผ่ เพิ่นได้มาร่วมงานนี่คูเปดอก หากน้อยคนเดียวว่าสิเห็นเพิ่น แปลว่าพวกเจ้านี่มีบุญวาสนาได้จั่งได้เห็น พวกเขาหั่นบ่แม่นผีบ่แม่นคน เป็นสิ่งที่ว่าอยู่ระหว่างกลาง บ่แม่นรุกขเทวดา พอได้ยินจั่งซั้นแล้ว บาดนี้ จั่วทั้งสองสามองค์ รวมถึงเพิ่นนำหั่น โอ้ ก็ปลื้มปีติยินดีในใจ ได้คิดว่า โอ้ มีญาณวิเศษว่าซั่นซะ ในตามที่ว่าเป็นจั่วน้อยนะ ก็ในสมัยนั้นมีแต่ว่าเรื่องความเชื่อนี่ก็แม่นถ่ายทอดโดยการแบบว่าบอกเล่าว่าซั่นซะ พอแต่หลังจากนั้นแล้วก็ได้แม่นได้กลับวัดเข้าเมือในบ้านเนาะ ไปจำวัดในบ้าน ในสมัยนั้นหั่น ถ้าว่าหากว่ามาแล้วนี่ เพิ่นก็สิได้มาพักนำกันอยู่ประมาณสองสามมื้อ แล้วเพิ่นจั่งสิได้ค่อยกลับวัด บ้านนั้นบ้านนี้ เพิ่นก็จั่งสิได้ค่อยกลับเนาะ แต่ละหมู่บ้านนี่สิห่างกันประมาณหม่อง 3 โล 4 โล แต่ว่าเส้นทางที่ว่าใช้สัญจรในสมัยนั้น มันบ่แม่นว่าสิคือกันกับสมัยคุมื้อเนาะ มันบ่มีทางคอนกรีต บ่มีทางลาดยาง แต่ว่าเป็นทางเกวียน ทางเกวียน ทางวัวควายนี่แหละเนาะ ย่างเป็นทางฮ่อมน้อยๆ ว่าซะ เพิ่นเอิ้นว่าทางด่านสัตว์อิหยังนี่แหละ ทางหั่นมันสิได้ย่างผ่านแบบตามป่าตามดงเนาะ ผ่านต้นไม้เล็กไม้น้อย ไม้ใหญ่แหน่ สูงแหน่ หยังแหน่นี่แหละ เพิ่นก็สิได้มาพักก่อนมื้ออื่นเช้า แล้วจั่งสิค่อยกลับวัดกลับวา ฉันข้าวเช้าหยังแล้ว เพิ่นก็สิได้ค่อยกลับวัดกลับวา ทั้งที่ว่า หมู่จั่วน้อยนำกันเนาะ ต่างคนต่างดื้อ ต่างคนต่างซุกซน อยากฮู้อยากเห็น อยากเฮ็ดอยากลอง ว่าซั่นซะ ตามภาษาเด็กน้อย ตามเพิ่นเว้าสู่ฟัง มันอยู่ในวัดหั่นมันมีกุฏิฮ้างอันหนึ่ง ทีแรกหั่นมันก็บ่ได้ฮ้างดอก ก็มีครูบาอาจารย์เพิ่นขึ้นไปจำวัดอยู่ หากแต่ว่าอยู่ไล่ก็บ่ถึงครึ่งคืน จำเป็นต้องได้หอบผ้าแล่น อยู่ในกุฏิไม้ตัวนั้นนั่น มันเป็นกุฏิไม้เฮือนฮ้างเนาะ ทีแรกอะมันเป็นเฮือนที่ว่าบ่มีคนอาศัยอยู่ เป็นเฮือนฮ้าง ฮ้างมาประมาณ 60 กว่าปี ก่อนสิม้างมาเคนให้วัดหั่น ก็ได้ยินเสียงก๊อกๆ แก๊กๆ ได้ยินเสียงคนย่างทั่วเฮือนทั่วซาน บางเทื่อก็ได้ยินเสียงปัดแหน่ ปัดเฮือนปัดซาน เช็ดถู บางเทื่อก็ได้ยินเสียงไขประตูห้องเยี่ยมดังตึงต่ำตึงต่ำอยู่ ทั้งที่ว่าบ่มีลมบ่มีแดด พอจั่งซั้นแล้วหั่น ได้ม้างมาเคนให้วัด แล้วเฮ็ดเป็นกุฏิประมาณสามสี่ห้องนี่แหละ ก็มีครูบาสององค์ มีจั่วน้อยก็องค์หนึ่ง รวมกับเพิ่นก็เป็นสองเนาะ ได้ขึ้นอยู่หั่น อยู่แล้วบาดนี้ครูบาน่ะว่าไปเจอ บ่ผีดอกว่าซั่นซะ แต่ว่าบ่ได้เว้าสู่ให้ฟัง ก็ฟ้าวมาเคาะห้องนั้นห้องนี้ พากันลงหนีไปนอนนำจารย์ปู่ แล้วก็สั่งห้ามเด็ดขาดว่าบ่ให้ขึ้นไปวนอยู่หั่น ห้ามขึ้นไปกลางค่ำกลางคืน กลางเว็นก็อย่าขึ้น บ่ให้ไผขึ้นไปในกุฏิน่ะว่าซั่นซะ ทั้งที่ว่าเฮ็ดแล้วก็บ่แม่นว่าสิดนสินานเนาะ ตามตำนานแล้ว ตามตำราปลูกเฮือนปลูกซาน ถ้าหากเฮือนฮ้างเกิน 5 ปี 10 ปีนี่ เพิ่นอยากให้ม้าง ม้างแล้วเอาไปใส่ในทางศาสนาบ่ ว่าสิไปเฮ็ดศาลาบ่ เฮ็ดกุฏิบ่ เฮ็ดหอแจกโฮงทาน แล้วแต่เพิ่นสิเอาไปเฮ็ดไปใส่ บางเทื่อก็เอาไปเฮ็ดครัวเฮ็ดหยัง เฮือนหลังนั้นมันเป็นเฮือนใหญ่ เฮือนที่ว่ามีเสา 12 ต้น เสา 12 ต้นนี่มันเป็นเฮือนสามห้อง พอแต่เอามาปลูกแล้วมันก็ไม้หยังมันก็เหลือเนาะ ก็แบ่งไปเฮ็ดสะพาน ขวมเมือไฮ่เมือนา โน่นนี่นั่นหั่นนี่แหน่แหละ ตามภาษาเพิ่นเนาะ เพิ่น ในคนสมัยนั้นเพิ่นเฮ็ดให้ใช้ประโยชน์ได้หลายที่สุดว่าซั่นซะ พอแต่ฮอดตกกลางคืนมา ย้อนความอยากเฮ็ดอยากลอง ตามภาษาเด็กน้อย ตามภาษาจั่วน้อย และพากันแอบขึ้นไปอยู่เทิงหั่น ขึ้นไปแล้วไปมีจั่วองค์หนึ่งหั่น เลยเอ่ยว่า ผีมันบ่มีจริงดอก ถ้ามีมันออกมาโลด กูมีคาถาดี กูสิสูด กูสิมัดมึงติดไว้กับเสานี่ บ่พอค่าวก็ได้ยินเสียงผู้หญิง ก็บ่แม่นว่าสิเป็นเสียงผู้เฒ่า เป็นเสียงผู้หญิงผู้สาว อีหลีซะหมอหม่อมจั่ว ถ้าเก่งแท้มัดผู้ข้าไว้แม้ติดกับนี่ นั่งอยู่คือเฮือนห้อยขาลงต่องแต่ง ผมยาว หน้าซีด หน้าขาว ลิ้นห้อยแลบไปแลบมา โอ้ เห็นแล้วก็ยังขนคิงลุกว่าซั่นซะ บัดนี้ บัดทีนี้นี่ จั่วผู้เพิ่นเว้าหั่น มันได้หงายล้มตึงลงทั้งยืนเลยว่าซั่นซะ แบบเฮ็ดหยังบ่ได้ ขึ้นไปหั่นสามสี่องค์ห้าองค์เห็นนำกันเบิด ตัดสินใจถิ่มจั่วองค์นั้นน่ะ เพิ่นว่าแล่นออกมานอก เอิกกระเลิกเถิกเทิงว่าซั่นซะ อื้ออึงไปที่ฮ้องว่าผีดอก ผีดอก แล่นไปหาอาจารย์ปู่ อาจารย์ปู่แล้วก็ครูบาอาจารย์ในวัดที่ว่าเพิ่นเสร็จจากงานสรงน้ำพระภูแล้วเพิ่นได้มาพักนำกันเนาะ พอไปหาน่ะ ครูบาอาจารย์แล้วล่ะ ไปเล่าสู่ฟังว่า โอ้ ขึ้นไปแล้วไปพ้อผีนั่งหย่อนขาอยู่ มาที่นี่นี่ อาจารย์ปู่เพิ่นก็เลยฮ้าย เขาก็อยู่ของเขาดีๆ พวกเจ้าก็ไปวนไปวายไปท้าไปทายเขาเนาะ อาจารย์ปู่ขึ้นไปนำเอาจั่วน้อยองค์นั้นลงมา พออาจารย์ปู่ขึ้นไปปุ๊บก็เห็นแบบเดียวกัน หากตั้งแต่ว่าเพื่อผีตัวนั้นหั่น วิญญาณดวงนั้นหั่น บ่ได้นั่งอยู่คือแต่ก่อน ได้ลงมานั่งพับเพียบอยู่พื้นว่าซั่นซะ ก้มกราบ พระอาจารย์ปู่ล่ะขอโทษขออภัยที่ว่าหยอกเจ้าน้อยแฮงโพด ว่าซั่นซะ บัดนี้พอได้จบเรื่องนั้นแล้ว พอได้จบเรื่องนั้นแล้วเนาะ พอแต่ว่าตกตอนเช้ามาแล้วก็ได้ฉันข้าว ฉันข้าวเช้าเนาะ ฉันจังหันแล้วนะ เพิ่นก็ได้กลับวัดกลับวา วัดไผวัดมัน อย่างคือได้กล่าวมาที่เบื้องต้นแหละว่า เส้นทางแต่ละเส้นทางนี่ก็ส่ำเส้นทางด่านสัตว์เนาะ ย่างผ่าป่าลงพงผอไป บัดนี้วิดจากงานหั้นแล้ว หั้นบ่โดนปานใดว่าซั่นซะ พอแต่ว่าวิดหั้นบ่โดนปานใดเนาะ ก็เข้าสู่ช่วงเข้าพรรษา เข้าพรรษาแล้วบาดนี้ ใหญ่นั่นน่ะนะ จั่วหั้น เพิ่นได้ออกไปยามพ่อกับแม่อยู่นาว่าซั่นซะ ไปยามพ่อกับแม่ไปฉันข้าวเพลอยู่นานำพ่อ ครอบอาจารย์ปู่ออกไปเนาะ ไปกับเล่นตามภาษาเด็กน้อยแหละ ตามที่เพิ่นว่า เพิ่นก็เล่นไปเล่นมา เล่นจนลืมคาว ลืมโมง ลืมเวลา จนว่าตกหัวแลงเนาะ ตกซับหัวแลง พ่อพุ่มพูนี่แหละ ก็เลยบอกพ่อว่า โอ้ย ข้อยสิเมือวัดก่อนเด้อพ่อเด้อ ค่ำแล้ว เล่นจนลืม เพิ่นว่า เดี๋ยวอาจารย์ปู่ฮู้ อาจารย์ปู่สิฮ้ายแล้วบัดนี้ เพิ่นนั่นได้ย่างผ่าปราสาทไต่หงส์หม่องเก่า หม่องที่ว่าเพิ่นเคยเจอผีผู้เฒ่าหั้นแหละ นั่งอยู่กกบักดวงไส้ต้นนั้น ก็ยังอยู่คือเก่าเนาะ พอแต่ไปบาดที่นี่นี่มันเป็นสะพานข้ามเนาะ ขัวก็บ่แม่นสิกว้างสิไกลดอก ก็สิอยู่ในราวๆ หม่อง 6-7 เมตรนี่แหละ จั่งข้ามฮอดอีกฝั่งหนึ่ง บัดที่นี่นี่ ย่างข้ามสะพานนี่ก็ท่องนะโมในใจไปเรื่อย ย่างจนว่าใกล้สิสุดแล้วแหละ บัดเผอิญว่าได้ยินเสียงผู้เฒ่าผู้เก่าเพิ่นเอิ้นว่า นมัสการหม่อมจั่ว หม่อมจั่วสิไปไส สิกลับวัดบ่ขะน้อย พอแต่อวยไปแล้วก็ไปพ้อยายแก่โตผู้เริ่มว่าซั่นซะ ผมขาว ผมหยิก ผมหยิงแบบ เบิ่งง่ายๆ ซะก็อิงตามเนาะ ก็อยู่ในบ้านผีปอบหั้นแหละ ในหนังเนาะ ในหนังในละครบ้านผีปอบหั้นแหละ ซะก็ผมหยิง หีระยงระยาง เขี้ยวงงออกมาจากปากว่าซั่น โอ้ย ซะก็ลิ้นห้อยดอกแดงดองแดง ผิวหนังนี่เหี่ยวย่น น่าสยองขวัญโลดว่าซั่นซะ พอแต่หม่อมจั่วเห็นจั่งซั้นแล้วก็ ห้วย หอบสบงได้แล้วก็วิ่งอย่างเดียวเลยบาดนี้ ตัวนี้นี่ลืมบอกพี่บอกน้องเนาะ เพราะว่าห้วยตัวนี้นี่ชื่อว่าห้วยยายคาน ยายคานนี่ ลาวหั้นไปหากบหาเขียดยามแล้งว่าซั่นซะ ไปแล้วไปเมื่อย เมื่อยแล้วก็ฟุบลงกับหั้น เสียชีวิตกับหั้นเนาะ เขาก็เลยเอิ้นห้วยยายคาน ความเฮี้ยนความหลอนนี่ก็ถือว่าติดท็อปอันดับหนึ่งอยู่ในเขตนั้นว่าซั่นซะ พอบัดทีนี้เนาะ หม่อมจั่วเห็นจั่งซั้นแล้วก็หอบผ้าสบงแล้วก็แล่นเข้าในบ้าน แล่นแบบบ่ฮู้ทิศฮู้ทาง แต่ว่าในสังกตที่ว่าเพิ่นแล่นน่ะหันหลังงวกมาเบิ่งทางหลังว่าซั่นซะ เห็นผียายแก่น่ะ แล่นสี่ขานำก้นบาดนี้ แล่นสี่ขานำก้นแล้วบัดนี้ เพิ่นนั่นตัดสินใจจั่งใดก็บ่ได้ว่าซั่น วิ่งอย่างเดียวนะ มุ่งหน้าเข้าบ้านอย่างเดียว ไล่หม่อมจั่วหลังหุบหับ หุบหับ แล่นมานำก้น จักหน่อยแล่นมาเทียมข้าง จักหน่อยหลุดมาอยู่ทางหลัง จักหน่อยแล่นมาอยู่ทางหน้า จักหน่อยนั่งอยู่ต้นไม้ข้างหน้า จักหน่อยอยู่ทางข้าง จักหน่อยอยู่ทางหลัง เอาว่าซั่น ซ้ำสิฮอดบ้านนี่ มันก็ไกลเนาะ 6-7 โล คิดเบิ่งแต่ว่าคนเฮาแล่น 6-7 กิโลนี่ก็เมื่อยพอแฮงนะ ใจพอจะขาดพุ้นได้พี่น้องเอ้ย บัดทีนี้นี่แล่นจนว่า จนบ่ฮู้จักว่าจักเจ็บจักปวด จนบ่ฮู้จักล้มจักตายว่าซั่นซะ จักแต่ว่าแล่นอย่างเดียว ก็เป็นสภาพจั่งซั้นน่ะพี่น้องเอ้ย แล่นแบบ วูบหน้าวูบหลัง แบบเห็นอยู่ทั้งหน้าแหน่ ทั้งหลังทั้งข้างทั้งแอว แล่นไล่ก้นกันเรื่อยอยู่ บางเทื่อก็ไปอยู่ทั้งหน้า ลิ้นห้อยต่องแต่ง ยิงแข้วยิงฟันอยู่ ผมขาวกระเซิกกระเซิง เนื้อเหี่ยวหนังย่านอยู่ว่าซั่นซะ ก็เห็นสภาพนั่นก็แบบน่าสยองว่าซะ ไล่จนหม่อมจั่วแล่นมาจนใกล้สิฮอดวัดอะ จั่งเซาไล่ จนได้ว่าไปหาอาจารย์ปู่ แล้วอาจารย์ปู่จนได้ออกมาบอกมากล่าวว่าบ่ให้วนหม่อมจั่ว บ่ให้มาเฮ็ดจั่งซี้ มันเป็นบาปเป็นกรรม มันสิสร้างบาปสร้างกรรมว่าซั่นซะ ติดโตเจ้าไปตลอด เดี๋ยวก็บ่ได้ผุดบ่ได้เกิด หลังจากนั้นหั้นหม่อมจั่วนี่ก็เลย แต่สิออกเมือนาก็คิดน้อยคิดใหญ่ ออกเมือหาพ่อ เมือยามพ่อยามแม่นี่ก็ออกเมือตอนเช้าสวยจักหน่อยก็ให้พ่อมาส่ง เพราะว่าลาวก็บ่กล้าย่างผู้เดียวเนาะ บัดนี้ เรื่องราวเรื่องนี้ก็จบเพียงเท่านี้นะพี่น้อง เรื่องนี้เพิ่นก็มีเอฟซีเพิ่นมาเล่าสู่ฟังว่าซั่นซะ เล่าสู่ฟังในสมัยนั้นเนาะ ผู้ข้าเองก็เกิดบ่ทัน ก็นำมาเผยแผ่เล่าสู่พี่สู่น้องฟัง อาจจะมีถ้อยคำที่ว่าบ่เหมาะสม หรือว่าใช้ถ้อยคำที่ว่าบ่เหมาะสม ผิดพลาดประการใดก็ขอโทษไว้ ณ ที่นี้ด้วย ขอให้พี่ให้น้องเป็นกำลังแห่งจิตแห่งใจเนาะ กับทีมงานวิถีพันธุ์ของพวกเฮา มีคำตัวใดตกหล่นก็ให้ติชมมาได้ทางด้านคอมเมนต์ หรือว่าผ่านทางแอดมิน ทางทีมงานเฮาก็จะเอามาปรับปรุงแก้ไขกันต่อไป ก็ขอบใจ